축사의 소똥을 청소차로 싹 쓸어 모아 훌륭한 땔감으로 만든다. 수거한 분유를 압축 기계에 넣으면 섬유질이 뭉쳐지면서 각진 긴 성형 스틱으로 뽑혀 나옵니다. 일정한 크기로 싹둑 자른 뒤 바짝 말려주면 단단한 친환경 바이오매스 연료가 완성되죠. 바짝 마른 스틱은 화로 속에서 장작처럼 화끈하게 타오르며 훌륭한 화력을 자랑하는데요. 맛있는 요리까지 뚝딱 완성해내는 버릴 것 하나 없는 농가의 완벽한 자원 순환 시스템. 기계로 더 스마트해진 소똥 연료의 재탄생? 여러분은 어떻게 보셨나요?